এখন কইতাম চাইরাম, আমরার আতর আলী, আমরার ফারুক মিয়া, কমরুদ্দিন কমরভাঙ্গা, আমরার বিশ্বজিৎ দা, বক্তাসর, হেলেনা, অনো আমরার রূপা মায়ারুন। আমার মেয়ে আইছইন উমরা থাকি। ও আমরার গুরু মিয়া। অউ অইলো গি আমরার বৃষ্টি, অউ অইলো গি মায়ারুন, রূপা, অউ অইলো গি সুমাইয়া, অউ আমার গুরু ভাই, বুঝছইন, জয়নাল আবদিন গুরু ভাই, অউ আমার নাতি আদিয়ান, আর ই তো সিন্দা আমার ওয়াইফ, অউ অইলো গি আমার সুলতানা, অউ অইলো গি আয়ান, অউ অইলো গি আরো সুলতানা, আমার বইন, আর অউ অইলো গি নাইমা, অলি ভাই, আলম ভাই, জি, তামিম, আর তো সিন্দা মুখির। আর তো ক্যামেরাত তো আছইন মিজান, তারপরে ফুরুত। তোমার নাম কিতা? আয়ান। আয়ান। তোমার নাম? আদিয়ান। আদিয়ান। কিলা লাগের বাংলাদেশ, কিলা লাগের? ভালা লাগের নি? ভালা। ভালা লাগের নি? এ যাও, ভালা লাগলে অইছে। আমরা অখন কুনানো আছি জানইন নি? আমরা অখন যে হোটেলো আছি, ই হোটেল অইলো গি আমরার অউ সুলতানা যে, আমরার ভাতিজি, তানর অইলো গি নানার হোটেল। বাহ। ও নানার আবাসিক হোটেল ইটা। আগের বার আইছলা তানর ছেলে, আমরা আইছলাম, আইয়া দেখাশোনা করছিলাম, খাওয়া দাওয়া করিয়া গেছলাম এখান থাকি। আর আমরার ভাবির বাপর হোটেল, ইটা বাপর হোটেল। আমরা অখন বাপর হোটেলর ভিতরে যাইতাম। মুরব্বি কিন্তু জানইন না তানর যে মেয়ে আইরা। অনো এয়ারপোর্ট গিয়া বুঝছো না নি? কেনে তাই তো জানো নি শরীর বা? হয়, হয়। হ্যাঁ, এটা একটা আকর্ষণ। আয়ান আদিয়ান জানি না আমি আইছি। বানই লন্ডনী তানর বাড়িত আইছি আমরা, তানর মেয়ে লইয়া, তানর নাতিনসা লইয়া, তানর ওয়াইফ লইয়া। আমরা এখন ঘরর ভিতরে যাইবা, তারা পরিচিতি অইবো, তার বাদে আমরা আল্লাহর হুকুম অইলে রওনা দিমু। আমরা যাউক্কা ঘরর ভিতরে। আলী সাহেব, ই কে? ই কে? আরে, ই কে? দাদা, হ্যাঁ? আর ই কে? ইগু মুকিত। আমি তো বুরু মিয়া, আপনারা জানইন, ভাষা মাইবো, বেশি কওয়ার দরকার নাই। ভাবি, একটু আগুয়াও। আমরা এদিনও আইছলাম, ভাবি আছলা না, আমরা স্টেডিয়াম উদ্বোধনের দিন আছলা তো? না, আছলা। আমরা খুব একটা উদ্বোধন করছি, জমজমাটভাবে উদ্বোধন অইছে স্টেডিয়ামটা। বর্তমানে আমরা আইছি, আমরার ভাতিজিও আইছইন, আগুয়াও, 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 আগুয়াও। আমরার ভাতিজি আইছইন, তাইনও দেখছইন না স্টেডিয়াম, ও আইজ পয়লা দেখরা, আর আমরা মোটামুটি আপনারার দোয়ায় কিচ্ছু কইবা তাইন, তাইন কউক্কা কিচ্ছু। আপনে কিচ্ছু কউক্কা, আমরা যে এই যে আপনার মেয়ে আইছইন হিসাবে। আচ্ছা, আমি কই, যে অইছে কি, আমার নাতি দুগু আইছইন, আয়ান এন্ড আদিয়ান, আমার মেয়ে সুলতানা, আর তো ইনো তো গ্রুপ জানরাউ, আমরা নাটকর টিম আমরা সব। অইলো গি আমার পুতরা অইলো গি লিমন, আমার অলি ভাই, বৃষ্টি, রূপা, আদিয়ান, সুলতানা, আয়ান, আইতো চিন্তা ভাবি, তামিম, বুরু ভাই, সুমায়া, আমার মায়ার মানুষ আলম ভাই, আর আরো মায়ার মানুষ আমার সুমনদা, তাইন সবতাত থাকইন। How is Bangladesh? Enjoying? Sultana, you enjoying? Too much insects, yeah? বর্তমানে আমরা বানই লন্ডনী, আপনারা জানইন, আমরার নাটকর প্রডিউসার, তানর মেয়ে আইছে লন্ডনর, লন্ডন থাকি আওয়ার উপলক্ষে তাইন একটা পার্টি করছইন। আইজ সারাদিন আমরা তানর পার্টির লগে দৌড়াদৌড়ি করছি। আর তানর নাতিনও আইছইন, এর মাঝে ভাবিও আছইন, আইছইন। আর আমরার সুমাইয়া, আমরার বৃষ্টি, আমরার মায়ারুন, আর আমরার আরো আছইন, আমরার সুমন রায়, আমরার দুলাভাই, আমার এলাকার মানুষ দুলাভাই বইছি, অলি ভাই সম্পর্কে। আর অলি ভাইর বউ আছইন আমরার, আর দুইজন আগে, ও মাত্র, হ্যাঁ। আমরা বর্তমানে খাওয়া দাওয়া করছি। Nadia, is it nice? Say nice loud. Nice. Hi, Anisa. You like it here? Say nice. Madam, লেম্বু দিয়া আত ধোয়াইছে, কত টেকা যেন চাইবো, আল্লাহ পাকে জানে। ভালা লাগে। আমরা আছি কুস্তুরি রেস্টুরেন্ট। ইটা অইলো গি একটা আর কি সব এখানো অইলাম। আমার মেয়ে আইছইন উমরা থাকি, লন্ডন থাকি উমরা অইয়া আইছইন আর কি অনো। এবলা আমরা বেড়াইছি, জিও করছি, এবলা ছোট গাড়ি করিও আমরা অনো করছি, আমার অলি ভাইর বাসাত। এবলা জয়নাল ভাই কউক্কা। আসসালামু আলাইকুম। হিন্দু যেরা তারারে আদাব। আদাব, আদাব। আদাব। ঘটনা অইলো গি, আইজকে যে আমরা অনুষ্ঠানো আইরাম, আইছি আমার লন্ডনী সাবর, আসলে এখন অইলো গি, তানর মেয়ে আইছইন লন্ডন থাকি, আমরার ভাতিজি। তাইন লন্ডন থাকি সৌদি আরব গেছইন, উমরা করিয়া তার বাদে বাংলাদেশো আইছইন। আসলে খুশি অইছি ও কারণে, দেখছি আমরা তো রিসিভ করছি, আর ওখানো খুশি অইছি, দুই নাতি আইছইন আমরার লগে লন্ডন থাকি। তারা মনে হয় বাংলাদেশো ও পয়লা আইছইন। জানি? Stand up. ও পয়লা। Stand up. আচ্ছা, এখন তারা আইছইন, নাতিন সাদা লইয়া আইছইন, আর লন্ডনী সাব তো জানইন, আপনারা সকলে জানইন, আমরা, তানর তিন চাইরটা ইউটিউব চ্যানেল আছে, কাজ কররাম আমরা। আর সপ্তাহ তইয়া তাইন যে কাজর লগে আমরা জড়িত আছইন, তাইন চাইছইন তানর মেয়েরেও আমরারে কিতা করইন দেখাইতা। ইনশাল্লাহ ভালা লাগছে, আজকে শুটিং স্পটো গেছইন আমরা। আর আমরা আজকে টোটাল টিম তানর, লন্ডনী সাবর যেরা যেরা কাজ করি আমরা, টোটাল টিম আমরা আইছি ইখানো। হয়তো দুই একজন বাদ পড়ছইন, কিচ্ছু করার নাই আসলে। পরবর্তীতে আরবার খাইবা, অনুষ্ঠান করবা। আর সবচেয়ে ভালা লাগছে ও কারণে আমার লন্ডনীরে ধন্যবাদ জানাই। ও যে অলিভাইর বাসার সামনে উঠান অইলে কিতা অইবো, ই এক শান্তি মতো চাইরটা খাইমু, আল্লাহর কবুলে। আপনারা সবাই খাইতা নি? না। কিতা? খাইতা না নি বা? না। আর ঘটনা অইছে গিয়া, লন্ডনী তো খাওয়াইবা ইনশাল্লাহ, বক্তৃতা উক্তৃতা দিয়া পেটো আরো লাগউক। তার বাদে খাইমু আর কি, দোয়া করবা ইনশাল্লাহ। আরো আছে, আরো পাঁচ ছয় মেহমান বানাইছে আমার ফারুক ভাই, আমরা আতর আলী। দুইটা কথা কইতা। বুরু মিয়ার ভয়েস দিয়া দুইটা কথা। এখন কইতাম চাইরাম, আমরা আতর আলী, আমরার ফারুক মিয়া, কমরুদ্দিন কমরভাঙ্গা, আমরার বিশ্বজিৎ দা, বক্তাসর, হেলেনা, অনু আমরার রূপা, মায়ারুন, মায়ারুন। ও ওই লাগে আমরার লন্ডনী, বানাই লন্ডনী, চিনিয়া রাখউক্কা। আরেক কাহিনী আছে, কইরাম, হ্যালো, তাইন কিন্তু কিতা করইন জানইন নি? না রে বা, আজকে কওয়া যাইতো নায়, নাটকো থাকউক। ওই, আমার ইশারা দিরা, ইশারা দিরা লন্ডনী। দেখাও, লন্ডনী আবার দেখাও। ও দুকা লন্ডনী। ওইলা তানর মেয়ে, আমরার ভাতিজি। আচ্ছা, ও আমার নাতি, ও আরেক নাতি, তুলিয়া রাখো। আচ্ছা, এখন ঘটনা অইলো আর কেউ, আমরার রেদওয়ান ভাই, আমরার লগে আইছইন। ধন্যবাদ জানাইরাম সবরে। আজকে আমরা ডামস টিভি ও কুকাবাস টিভির পক্ষ থাকি আমরা সব যারা কাজ করি, আমরা আজকে আইছি অনো, আমরার প্রডিউসার বানই মিয়া, প্রবাসী, লন্ডন প্রবাসী, তান উদ্যোগে আজকে আমরা একটা ছোট্ট আয়োজন করছইন। এই আয়োজনে আমরা সব আইছি। তো আসলে ভালাউ লাগে, আমরা সব মোটামুটি একত্রিত অইয়া আইছি অনো। তো ধন্যবাদ জানাইরাম, আমরার লগে থাকবা, কুকাবাজর লগে থাকবা, ডামস টিভির লগে থাকবা। এখন আরেকটা নতুন চ্যানেল আছে আমরার রং রং, ওগুর লগেও আপনারা থাকবা। ধন্যবাদ সবাইরে। আসসালামু আলাইকুম। আজকে বুরু মিয়ার টিমর পক্ষ থাকি ইখানো এক অইছি একটা কারণে, একটা মানুষর কারণে। এবং এই জিনিসটা প্রমাণিত অয় যে আসলে যে কুনু জিনিসর পিছে যদি কুনু শক্ত অবস্থান কেউরির, শক্ত আত থাকে, তাইলে এই জিনিসটা কেউ আটকাইতে পারে না। এইরকম একজন মানুষ অইলা আমরার মানব মিয়া লন্ডনী সাহেব। অক্লান্ত পরিশ্রম করইন আমরার পিছে, আমরার চ্যানেলটারে এবং আমরার এই টিমটারে ধরিয়া রাখার লাগি। আমরা চিরকৃতজ্ঞ সব, আমরা টিমর সবর পক্ষ থাকি আমি কৃতজ্ঞতা প্রকাশ করি তান গেছে যে আমরার সিলেটর সংস্কৃতিটারে পৃথিবীত ছড়াইয়া দেওয়ার লাগি তান যে ইচ্ছা বা চেষ্টা, এটা যেন সবসময় থাকে, সবসময় আমরার লাগি তাইন এই ব্যাকআপটা দেইন, আমরারে উৎসাহ দেইন, যত কষ্ট হোক। আর সিলটক drama YouTube channel, Sylheti রংডং ইউটিউব চ্যানেল, কুকাবাজ drama YouTube channel, আর সিলেটি ডামস টিভি, এই চাইরটা চ্যানেলর কন্টিনিউ কাজ আমরা কররাম। আমরা টিমর পক্ষ থাকি সবার গেছে দোয়া কামনা করি, জনাব মানব মিয়া লন্ডনীর লাগি, তান পুরা পরিবারর লাগি, তান মেয়ে আইছইন, আমরার ভাতিজি আইছইন বাংলাদেশো, এই উপলক্ষে আমরারে ইনভাইট করছইন। আমরা কৃতজ্ঞতা প্রকাশ করি এবং ধন্যবাদ জানাই লন্ডনী সাহেবরে যে এই যে একটা মিলন মেলা করছইন, এটা আসলে এটা মন লাগে, মন লাগে। আমি চাইরাম যে আমার আরেক বইন হেলেনায় আমরারে দুইটা কথা কইবা। তাহলে কইরাম, আপনারা সবাই মিলিয়া দোয়া করবা, আমরা যেন আরো আগাইতাম পারি এবং আমরার বানাই লন্ডনী ভাই যেলা, ইলান একজন প্রডিউসার আসলে থাকা আমরার লাগি খুব জরুরি, সত্যি যেটা। মানে সব সময় আমরারে খুব বেশি তাইন সাপোর্টও কররা এবং মায়াও কররা। আশা করি তান মায়া যেলা ধরিয়া রাখতাম পারি, আমরা সবাই দোয়া করবা। আর তান ফুড়ির লাগিও দোয়া করি, আর নাতিনর লাগিও দোয়া করি। সব ভালা থাকবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম প্রিয় দর্শকবৃন্দ, আজকে আমরা উপস্থিত হইছি বানই লন্ডনী আমার বন্ধু সুলভ যে ভাই, তান মেয়ে আইছইন মক্কা মদিনা ঘুরিয়া বাংলাদেশো আমরারে দেখার লাগি। আমরা খুব খুশি, আন্তরিকভাবে খুশি। এবং তাইন যে আইছইন আমরার লগে সাক্ষাৎ করার লাগি, সবর লগে, ও উপলক্ষে আমরা কিছু খানা দানার ব্যবস্থা করছইন। আমরা এই উপলক্ষে সবাই তান গেছে আন্তরিকভাবে কৃতজ্ঞতা প্রকাশ করলাম। আপনারা সবাই আমরার লগে থাকবা। তান একটা ডামস টিভি চ্যানেল আছে, যেটাতে আমরা কাজ করি। তারপরে আমরার আছে কুকাবাজ ড্রামা, আছে কিতা সিলটক ড্রামা, তারপরে আরেকটা আছে সিলেটি রং রং। আপনারা, আমরা চারটা চ্যানেলও আমরা কাজ করি, চারটা চ্যানেলের সাথে আপনারা সবসময় থাকবা, আমরার আশা। এবং যত ধরনর কমেডি নাটক লাগে, আমরা আপনারারে উপহার দিমু। আপনারা উপভোগ করবা, আসবা, লগে লগে একটু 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 খান দিবা। ওকে, সবাইরে ধন্যবাদ। আসসালামু আলাইকুম, প্রিয় দর্শক মণ্ডলী। আজকে আমরার বানই ভাই, আমার বড় ভাই, শ্রদ্ধেয় বড় ভাই বানই ভাই, তান মেয়ে, আমার ভাতিজি, আজকে পবিত্র আল্লাহর ঘর উমরা করিয়া দেশো আইছইন এবং আজকের এই যে টিম আছে, এই যে নাটকর যে সিলেটের যে সংস্কৃতি যে যারা আস্তা ওয়ার্ল্ডের মাঝে ছড়িয়ে দিয়েছইন, যে টিমের লগে আমার বানু ভাই সম্পৃক্ত হইয়া যে জিও দেখাইছইন, এই যে আস্তা ওয়ার্ল্ডে সিলেটি ভাষারে ডেভেলপ করার লাগিয়া এবং জিও করার লাগিয়া যে জিও করিয়া দিছইন, সেটা মানে কৃতজ্ঞতা জানাইয়ার। কারণ আমার বিশেষ করি বানই ভাইর মতো ব্যক্তি এরকম যদি এগিয়ে আসে, এই সংস্কৃতি, মানে সিলেটর সংস্কৃতি আস্তে আস্তে উঠি যার, কিন্তু বা বাংলাদেশ থাকি উঠি যার, সংস্কৃতি থাকের না। তো বানু ভাইর মতো একজন মহৎ এবং বড়মনি মানুষ যখন এইরকম সংস্কৃতির প্রতি অগ্রসর হইছইন, এইরকম আমিও চাই আরও যারা বাইরে আছইন, যারা জিও আছইন, কিন্তু কত চেষ্টা আছে, ইচ্ছা আছে, কত পাররা না, আপনারা উদ্যোগ নেউক্কা, বানই ভাইর লগে সহযোগিতা করউক্কা। আর বানই ভাইয়ে যেভাবে এই সংস্কৃতিরে তুলিয়া দিরা, তানে সহযোগিতা করতা, তান লাগি দোয়া কররাম। আর তান ফ্যামিলির প্রতি, তান এবং তান দীর্ঘ আয়ু কামনা কররাম এবং তান ফ্যামিলির প্রতি দীর্ঘ আয়ু কামনা কররাম। এবং এই টিমরে, বিশেষ করি এই যে টিম যারা আছে, আমার বুরু ভাই সহ যারা আছইন, প্রত্যেকর দীর্ঘ আয়ু এবং নেক হায়াত কামনা কররাম, আর সুস্বাস্থ্য কামনা কররাম। আর আজকের এই সুন্দর অনুষ্ঠানে আমার, বিশেষ করি আমার নাতি, আমার বানই ভাইর নাতি দুইজন আইছইন, তাইন তাইনু বাংলাদেশে হুনিয়া প্রথম আইছইন। আমি তান তানরে আজকে বাংলাদেশর, এই দেশর পক্ষ থাকি আমি সম্বর্ধনা জানাইরাম, শুভেচ্ছা জানাইয়ার, অভিনন্দন জানাইয়ার। আসসালামু আলাইকুম। আপনারা অইলো গিয়া, আমরার অইলো গিয়া লন্ডনী সাবর মেয়ে আইছে, অউ উপলক্ষে আমরা একটা ছোটখাটো অনুষ্ঠান করছি। অনুষ্ঠান আমরা নাটকর যা কর্মী আছইন, সবাই আছইন। আর প্ল্যান করতাম সুন্দর, আপনারা আমরারে কমেন্ট করি জানাইবা। আমরা চেষ্টা করমু আপনারারে বিনোদন সুন্দর করি দেওয়ার লাগি। আমরার লাগি দোয়া করবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। Welcome, English, English.